ပရိသတ်များအားလုံးနဲ့မင်္ဂလာပါရှင်။တိုင်းဆောင်လေးများဖဲကြမယ့် channel ကနေပြန်လည်လို့ကြိုဆိုလိုက်ပါရစေ။ပရိသတ်ကြီးကဒီကနေ့မှဆိုစာရေးတူတက္ကသိုလ်တရားအောင်ရေးသားထားတဲ့စံဖြူချင်းသေးနဲ့စေတလုံးရှင်ဆိုတဲ့တိုင်းဝတ္ထုဇလံလေးရဲ့အပိုင်း၃ကိုနားဆင်ရမှာပဲဖြစ်ပါရဲ့ရှင်။ဟုတ်ကဲ့ပါရှင်။ဒါဆိုရင်တော့ဇလံလေးကိုတင်ဆက်လိုက်ပါပြီ။ကြည့်လို့ဒီပြေးလွှားလာတော့မင်းဖြူကြီးစက်ကျိုးကိုဖြစ်ခနဲ့ဖမ်းဆွဲလိုက်ပါရယ်။မင်းဖြူကြီးသည်ရှည်လျားစွာဟိလိုက်ပြီးမတက်ရလိုက်တယ်။ပြီးနေမိဘချင်းလေးချောင်းစလုံးရက်ကငြိမ်ကြသွားတယ်။ကြည်လူကရတေကြီးကိုကျုပ်ကကျေးဇူးတင်ပါတယ်ဗျာ။လက်ဆက်သက်တော့မင်းရကျုံနောက်ကိုနောက်ယောင်ခံလိုက်နေတာကိုတိတ်မှန်တာပေါ့ဗျာ။စီတလုံးတိုင်းချိုင်းကိုခင်ဗျားကသာတွေ့အောင်ရှာနိုင်လိမ့်မယ်လို့ကျုပ်ကယုံကြည်ထားတယ်။ကျုပ်ကတိုင်းလောက်ကအကျိုးအများအကျိုးဆောင်ရွက်ဖို့တိုင်းချိုင်းကိုလိုက်ရှာခဲ့တာပါ။ကျုပ်ကလည်းတိုင်းလောက်ကအကျိုးဆောင်ရွက်နေသူတယောက်ဆိုတာခင်ဗျားသိပါတယ်။ကျုပ်တို့နှစ်ယောက်အတူပူးပေါင်းဆောင်ရွက်ကြတာပေါ့။ဝမ်းနေပါတယ်ကျုပ်သဘောမတူနိုင်ဘူး။တဘောမတူဘူးဟုတ်လားဟုတ်တယ်ဘာကြောင့်များလဲဗျာဘာကြောင့်လဲဆိုတော့တိုင်းချိုင်းကိုလိုချင်မှုကြောင့်မင်းကမကားမှုလုပ်ခဲ့တယ်ဆိုတာရှိမိလို့ပဲဘာဗျာနှစ်တီဖုံးတော်ကြီးတည်သွားရတာဟာမင်းရဲ့လက်ချက်မဟုတ်လားကြည်လူဟားတိုင်ရှိမွားလိုက်ပါတယ်စစ်တလုံးတိုင်းချိုင်းဟာနှစ်တီဖုံးကြီးစီမှာရှိတယ်လို့ယူဆပြီးမင်းတိုက်ခိုက်ခဲ့တာမင်းမဟုတ်လားခင်ဗျမနေပြီဘာကွာဒါဖြစ်ရင်ဘာတို့လဲပြောပါထွေစင်မှာအေးစိန်သောစကားသံတစ်ချက်ထွက်ပေါ်လာတယ်။နတ်တီဖုံးကြီးကိုစုံမလိုက်တာကြောက်ပဲ။ရှာတိရတဲ့ခြောက်နဲ့လိုက်ကြည့်လိုက်တဲ့ကလက်နှစ်ဖက်ကိုနောက်ပြစ်ကလှမ်းလာနေသူတယောက်ကိုတွေ့လိုက်ရသည်မှာကျူးမြူစားပင်ဖြစ်လေတယ်။ယခုစစ်တလုံးတိုင်းချမ်းနဲ့အမန်တကယ်ပတ်သက်နေသူ၃ယောက်တွေ့ဆုံမိလိုက်ကြပြီ။မြင်းဖြူမင်းသားကြည်လူသည်စစ်တလုံးတိုင်းချမ်းပိုင်ရှင်ဆရာကြီးရန်ထင်းချုံတွင်တပည့်ခံကတိုင်းပညာသင်ပိုးသူကျူးမြူစားကစီအကြီးရန်ကျောင်းထင်၏တူတော်သူရှာတရတဲ့သည်ကျူးမြူစာနှင့်ကြည်လူကိုမကြေမနက်ကြည့်လိုက်ပါれကျူးမြူစာကနတ်တီဖုံးကြီးနှင့်လူပင်ဖုံးကြီးအားတစ္ဆပေါက်တွေပဲသူတို့ဟာကျောက်ရဲ့ဦးလေးအပေါ်မှာမကောင်းကြံခဲ့ကြတယ်ဒါကြောင့်နတ်တီဖုံးကြီးကိုစုံမလိုက်တာပဲနတ်တီဖုံးတော်ကြီးကဘလို့များမကောင်းကြံခဲ့ကြလို့လဲပြောပါအောင်ဦးလေးရဟာသူကွယ်လွန်သွားတာနဲ့သူ့ရဲ့တိုင်းချမ်းကိုပါမိရှုဖျက်ဆီးခိုင်းခဲ့တယ်လို့သူတို့ကလောက်ကြံပြီးအတင်းတတင်းလွှင့်ခဲ့တယ်လေဟင်အမှန်တော့ကျောက်ဦးလေးကစေတလုံးတိုင်းချမ်းကိုရှောင်းလင်းကျောင်းမှာတင်းစီထားပြီးပို့မှာကြားသွားခဲ့တာပါအဲလိုမှာသွားတယ်လို့မင်းကဘယ်လိုလုပ်ပြီးတော့ပြောနိုင်တာလဲဒါကျောက်သတင်းတွေရပြီးပါပြီထားပါတော့လေအခုစေတလုံးတိုင်းချမ်းဟာကျောက်လက်ထဲမှာရှိနေပြီမင်းတို့ဘယ်လိုသဘောထားကြမလဲဘယ်လိုသဘောထားရမှာလဲကျောက်တို့တုံးရပူပေါင်းဆောင်ရွက်ကြတာပေါ့ကျောက်သဘောမတူဘူးဆိုရင်ကခင်မက်တယောက်တည်းပိုင်စီလို့ပဲရပါမလဲဗျာကျောက်တို့ကလက်ပိုက်ကြည့်နေကြမှာမဟုတ်ဘူးခင်ဗျာတကူပေါင်းမဆန်စင်ပါနဲ့ဗျာကျုပ်တို့တုံးရပူပေါင်းဆောင်ရွက်ကြတာပေါ့ကျုပ်ကလက်မခံဘူးဆိုရင်ကောဒါဆိုရင်ကျုပ်တို့အစိုးမစိုးနဲ့သူကကြည်လူပိုက်ကိုလဲပြီးကျုပ်ပြောတာကိုဘလို့သဘောရလဲဟာဘလို့ပြောလိုက်တာပါလဲဗျာသူကဂယူးမဆိုင်ဘူးဆိုတော့ကျုပ်တို့ကဘာရေးစိုက်စရာလိုတော့လဲကဲကြားတဲ့အတိုင်းပဲမင်းတို့တယောက်ကကျုပ်ကိုရင်ဆိုင်ကြမယ်ပေါ့ဟုတ်ပါတယ်ဗျာကောင်းပြီလေကျုပ်ကတဆွမ်းတလောက်ခုခံကာကွယ်မယ်ဗျာကျူးမြူစာနဲ့ကြည်လူတို့တယောက်ကိုတယောက်ကြည်လိုက်ကြပြီ။ကဲကျုပ်တို့ရဲ့အဆောင်တွေကိုပြလိုက်ကြတာပေါ့။စိတ်ချကြည်လူကရှေ့သူခေါင်းထွက်လိုက်ပါတယ်။လဝါနှစ်ဖက်ကိုအတောင်ပြုကရှာတိရတဲ့အားစတဲ့တိုက်ခိုက်တော်တယ်။ကျူးမြူစာကလည်းအငြိမ်မနေပဲပြေးဝင်တိုက်ခိုက်လိုက်ပါတယ်။သူဖြင့်ပြင်းထန်သောတိုက်ပွဲတစ်ခုဖြစ်ပေါ်လာပါတော့တယ်။ကျောက်ဖြူတောင်ပေါ်တွင်အေဂျင်ငိမ့်သိစွာရှိနေခဲ့သောလူပင်ဖုံးတော်ကြီးအောက်ကမှပျက်စီးသွားပြီးတိုင်းလောကသားများလူချင်းမမောနေကြသည့်စစ်တလုံးတိုင်းချမ်းသည်လည်းနှစ်ပေါင်း၃၀နီးပါတင်မြုပ်ပျောက်ကွယ်နေရမှပြန်လေထွက်ပေါ်လာပြီးထို့သူတိုင်းချမ်းကိုအလုံးရှိနေကြသည့်ထိပ်တီးတိုင်းသမားကြီးများကလည်းတိုင်းချမ်းအတွက်ရင်ဆိုင်တိုက်ခိုက်နေကြပါပြီ။ကျူးမြူစာနဲ့ကြည်လူတို့သည်ဟားတိုက်ရီမောလိုက်ကြပါတယ်။ရှာတိရတဲ့သည်သူတို့၏တိုက်ခိုက်မှုကြောင့်မိဘတွေမလုံမရှက်ရှိနေပြီမဟုတ်ပါလား။ကျေလူကခင်ဗျာတိုင်းချမ်းကိုတယောက်တည်းအပိုင်စီးလို့မရဘူးဗျအခုတော့ကန်ဆိုးသွားပြီခင်ဗျာပါတက်နိုင်တယ်လေသူကတိုင်းချမ်းကိုတယောက်တည်းအပိုင်စီးနေတာအပြစ်တင်ပြောလို့မရပါဘူးဗျခင်ဗျာဘယ်လိုပြောတာလဲအော်တိုင်းချမ်းကိုတယောက်တည်းအပိုင်စီးတာမှန်တယ်လို့ပြောတာပါဟင်ကျေလူလောက်လောက်ရှာရှာဖြစ်သွားတယ်ခင်ဗျာကဟုတ်တယ်ကျုပ်ကလည်းအပိုင်စီးနေတဲ့စိတ်တွေပေါ်ပေါက်နေလို့ပါအော်ကောင်းတယ်ကောင်းတယ်ကျွန်
Châu cả này tăng trang của tiêu thị ở bay lô trên này bây giờ. Ở cứu châu đưa gà, nên yếu phim này vui. Hậu thế, khi mang này châu tiêu về sĩ tên nạp bộ. Tạp chí, mà bù này, tiêu khí sao châu xế này mà đi. Sẽ gá sâu nào này, chỉ lựa trang trang khai đi. Chú mưu trang gà lại chạy chế bây giờ trang khai lại bà đi. Tụi này yếu bảo bí, trang khai sinh ngà rộ, xa thị yếu tế gù lưu lên tiêu ở này nhà kê đi. Nên yếu tiêu phim này vui. Giờ tế chi, sâu này tỏa chế mà, giờ khu rộ, tiêu chế xem bây giờ trang tế bây giờ, ở này nhà bộ khai khai nế chế bây เธอเสียมาจิลูกาลิชอนันเป็นอะไรยามีอีแต่ทรัพย์บอลอะไรยิ่งผิวจีดีจะห้องดูผิวเหมือนลาบีจูมิวซาอาควาพีเป้าชาลายไปจูมิวซาชี้ที่ตัวเลยจิลูอีมีผิวจีดีใจเป้วงโบอัตุลิเจนเป็นท่าตัวมีผิวที่กางเพียงในทีมเข้าไปละมีความมาลัวกับยากยาช่องเด้งเลยยารอเขมีอะไรบีมาเลยจิลูดีละว่าแต่เต็มเข้าไปจัดเล็ดเท่ากับได้ใครเลยเตะจ้วยจูมิวซาง่ายมีตัวกา แล้วมาด้วยจ้าเดียร์จะใช้ยาตัวบีน้าสาวเลยยารีตาจีตัวทับีรักมาเลยเปล่ามีผิวจีก็อบโยกะจ้ากูพยายามไปได้ใครในจอยมีผิวจีก็เลยชื่อเลี้ยงสวาฮีบีความเชื่อเป้าปีรอวันยังได้ใครเดินลูกก็มีบาดตันยีแล้วนี่ได้ใครลาจีบีมีอ่ะจ้าเสียงอากูรู้งาจ้าเหมือนยังไม่ได้ละที่จ้าเดียร์บอกว่า ไอ้เราจังหวะก็เป็นแทนต่อได้แค่เมื่อกูขณะกูจ้องเลยก็ช่างใจนายไปยิ่งผิวจีอ่ะแล้วว่าพี่ยายชาลายไปยิ่งผิวจีก็รู้สึกกังเพียดเดียวมีตัวเป็นดีเจนปีท้าสิกามุลูกอ่ะมึงช่างนายจะไปจูมิวซาเลยยิ่งผิวจีก็ยังอุตส่าห์เชื่อใจนายบุจูซานียามาจิลุยได้แค่มือจ้ามึงช่างนายอ่ะพี่ต่อเลยตัวอีตาจะดีตัวอีวางไปดูจะเจนแม่ทุ่งชาลายไปจูมิวซา สูชาสอเอาให้ไหลไปตัวอีตะโกนเลยตัวเช่นเช่นนี้ตัวมาเลยแต่ยี่ดีอย่างพี่น้าสาวตัวไปจิลูถ้าแม่ได้ใครเจมาพิวมีแต่ย้อนตัวมาสักขวาทับยี่ตัวมาเลยจิลูก็องเอากาพี่ไหลตัวบุหันพี่ไหลตัวเลยมีบอลเลยจานในตัวมีผิวจีเอาให้แต่จ้าแรงตัวพี่จ้าบ้ามีผิวจีบอแต่ย้อนเจนจิลาตีมาเข้าไปละมีผิวจีเป็นเสมาไม่ยอมจะซีจีทวนในตีพี่ตัวมีอาบายูซีจานในเลยจิลู ตัวต่อชาวชาวทวดวันเลยเขมียวจะเป็นร้องมาไม่เจอมีผิวจีก็มีบอตัวยงกันนี่สิมีตัวสูสีแต่ยาเปลี่ยนแต่งสวยยาทาบีพี่ยังก็มีบอมาเปลี่ยนเลยมาทาในตัววะจ้ากูจะเจ็บเบาสักไงจูมิวซากูชาพูดเลยด้วยจูมิวซากาทวดจีเต็งสองตัวบีที่นี่เขมียวกันเข้าตัวเลยป้าเชื่อคุณหรอชาที่ยตีก็จูมิวซากูว่าอันนั้นอยู่ในไหนบีจ้าจ้าสิ่งลองตายจังกู ตู้ที่เอาเทไปใส่ยาหรอมีทั่วตู้จุ้ยมีบีชิมองไล่ไปสิ่งลองตายจังจงเล่าเถิดกูอยากบีบอไปตัวเจ้าเสียหรืออยู่เจนจ่าตีเลยตายจังกูชาติยตีกูบอกนายนายอยู่บูดาชิรอยจิลูกาชาติยตีเลยจ่าในตีกูนี่ยากูแล้วจีไรเจมันมีอะไรต้องมีกุญแจลูกเนี่ยอะไรมีบารีอาจารย์มานี่บอกด้วยตัวเล่นเล่นพี่เลยจ่าในตีชาติยตีกูมาดูยาหรอเจนจ่าไป จะได้จีก้าเจ้าเชื่อมาลาเจ้าส่งตัวไปจับลูกพี่ได้เลยจิลูไม่ใช่แม่นาบจะตัวเลยงานนี้จูบอยู่จากได้แค่นี้เด้อตัวทวีตัวไปพี่ยังไม่วิวิกูพี่ไหนเดี๋ยวมาพบผู้ตัวมีผิวจีกูเป็นตัวที่มีอารมณ์ว่าเช่นเป็นชาติยตีทวีตัวไหนดีแล้วเจ้ากูแม่สากาพี่ว่าชาพูดไล่ปารอเลยจอนาจีด้วยนายอาสาองจะคือที่ชิลุในวันเลยทุกสาวจีมาช่วยเลวะไปเช่นผู้เผาไปใส่ดอกอาสาองจีพี่เด้ ผู้เผาดีจะเชงาแต่งรอการไหนเช่นเช่นเราเจ้าเกตโตแต่งธรรมจีเดียวตัวเลยอคุเชงด้วยผู้เผาดีลูตูเกเมดีตอนนั้นจีด้วยนะจำยองนิทานเลียชินีบารีตัวใดตัวแทนตัวชาติยตีเนหูเจนุยาพี่เอายาวลังเกจาวารีชินิสูนิตาโตนิตเนพี่เดลูบุกเลดีมีผู้เจ้าเนนายมันเนสาเชพยองนิเดหูเจเอียมาหนุย อาการเปลี่ยนไปตัวทรมานต่อขาอาเต้เศร้าในตีผู้พิการกูจะยาบาลีเก๋มีผู้จ้างในตัวบีตีจ้าตัวซาเลอบีเอ็นชีกูช่วยเก๋เจ้าเศร้าในป่าเมย์ก็มาบีขมยาเช็ดเช็ดเป๋ซาตาบีเอ็นชีตัวทรมานเกี่ยวอะไรจะน้องยาวลาบีขมยาไม่อยู่คนละยาละฮะไม่อยู่ตั้งเป็นยาเต็มเบ้เมลุไม่เสียกูไปไล่เด็กกิจจามเมย์เฮาเก๋อีงาฮะตั้งโลกกาเกษมยาวนี่กินอาจารย์บีป้าจังเลยสุระ มิติทาวกามะเฮาเกคะเหมียงาฮะตั้งโลกะมาจังไลจะซายอะเหมียจูตั้งโลกะจูกูอะซวนชีตะยิซองแยกเคเรทะบิเมตะนี่มามะเหมียวเลยเม
干叔母忙嫁给的。都一面拿地基来那里，我将来谁问啥多的？不漂亮，出家到闹钟也是问是你的好吧啦？真的吗？啊，如昨天过去也看没被，再开都等别来没的，特别没。哎喽，对比多嘛，我马云多为数了，对个呀嘞，把皮露来看呀。哎喽啊，这天啊，苏多买买给嘞，如昨天皮开了蛮皮没，正那对咯，多啊闹闹也皮咯，如刚天皮啊早上里的成皮里的，多啊，哎闹早里的。但他没有长牙那边，他如果这个没地位，再开都等别来米嘞。老板怎么一片满地牙边，就做米牙皮开牙嘞？就也皮早。不如妈咪那么家也着不，但老哥哥老穿牙也提呗。他怎么啊？但别牙得没做，啊可老没做老米不，啊找个有三牙零没？谁查吧个咩？再找个有三把没？哪个？老娃别牙个阿弟个查都不给他皮的。那也别呀，咱别跟那路没熟那边没，咱老干嘛咯？刚刚在家地那呢，咱别呀，等有呀嘛？哎，一记上个，啊，中央比不呗？没呀，俺越读的要熟咯，啊，中央刚那路起来啊，那这边要就啥呀嘛？这边没，啊，不玩那个，俺咱别呀个，啊，等我就让我熟咯，没有等别没别，啊，中央吧，那边别来把没。胡先的下地也得个。等老家长，等别娘爷娘长，先别他来转，等别娘呢没生多吧？不晓得，都一转二里过，对着娘妈的生，明明一看那姑娘都不上被米熟了，哪里来的？我啊，那帮李姐了，李姐他给来转，一转也没有那边回来耶。小弟，没看到一些蛮好不？大早，吕布里追的谁个？要帮李姐弟弟三爷来没？吕布里好啦，好的，吕布里啊。大满路路里的也没好不，随便伢子拍干看着都这样，对啊，没有过年娃来没？好给，接受这妈的呀。这个对我就讲表表差别呗，没，都那多追来呗。啊，可所以才表比你老幺宝，干嘛为个呀？就那多追来吧没？路路里的才表比谁多比便宜嘞？福建米铺长的都问哪的个追着，江选耍就走嘞。来，家今天追比比啦。好吧，来看呀。哎，没呀，小姐，小姐，别要等呀，马上了。再过刚刚那六点六点六呀，妈咪，小姐啊，等老家伙，叫看来点手表没？这个咯，谁讲的呀？好不，都也别要哩。来看片么东西了呀？没有等 baby， 俺们就等老家伙上月时间来上那学。好个，今朝都包包完了。哎，等他妈的要说的不完个，六六那六点六点好不？上天来那样没时间对俺们这边。比老师这样没有中央略表被没说了，没看到一些毛不？俺跑他的这里个，也帮李姐弟弟当伢来没？我接受这么的？哎，俺跑他的这张的，没不比老接受这段来没？我讲，俺讲谁没毛？俺这就当表表跑下场了。中央讲了，俺头班表来没片，俺谁呢？照样照样，俺中央个看到一些的是，接受这么的怎么样？给弟弟伢呗，这种的龙虾比了，当来比了。别表叔叔，俺那样，谁能得啷个调皮来巴嘞？胡金刚嘞，秀瑞当来巴嘞，谁当来比得看那咋？面孔面，不会难着俺李兰那比。给，没多比有哪句来着？俺看瑞都要比，给点么？来场来点呢？把手把马的对面伢罗呗，也比较多里着嘞。雪邦李谁？雪邦李谁说多钱吗？对于共生多巴嘞？胡金刚吕布格里伊，谁弄得弄到个？哎，表多点呢？不漂亮的，胡金也看准都要那个，对着那个奶奶背，对那里不要，对了别查完嘞。都皮，下班里谁有多？趁高升多到个，胡金嘛看来那么准备，一边来接，一边来拉嘞。吕布里呢不漂亮的，胡金也趁那个的包查多嘞。胡金啊，啥等于？学了话单边伢单边嘞，胡金嘞就啥边啥等于话嘞。胡金的带他妈的要骗妈妈的骗哪里了嘞？那啦，胡金的不漂亮都要是哪个的吗？那哪看是大笔？除了哪转？不漂亮，睡了晚别娘个阿伯这个累了等咋给嘞？胡金的等别娘等有伢的个，谁把问啥的路？这啥这这啥？你猜得不咋哪嘞？等别娘等咋真够大？阿勇勇的呀嘛，这那转下地也得呀，这地也塞呀。别唱哪里转，除那个单边娘里真的古边，什么帮罗边，眼眼多米巴嘞。你屋里嘛老派对，我修贵表多罗米，
ฮูจินตีกิโมชูบีย่าจ่าซาไลเจ้ปีนี้ผู้เผาแทงควินจังกาซอซอเอียวเวงเกเรฮูจินตีกิเทมอลเลียงกาเอเซตอเลเอ็มบิโอไนมาเสียทั้งตัวราจาบีตัวบ้าจังเบียยามลาตีราเลซาเดพีเอ็มยูมิวจุยโดนีบีเอเทมยาตีจุยวีกงซงตัวบีฮูจินยักคอมยาลีแลนลาเลไม่กินเอ็มบิโอตัวเสมาจะก้าวเข้าแต่หนุ่ยทับบอลลาลากูจ้าไรยารอกิเทมบอมาลูเลนทาไลบีลาบีลาบี ถ้าเอาเป็นตัวเราเอเปียนบ้านไหนยันนี่ต่อลูกกุลีอยู่ด้วยมีอะไรอะไรอุลิจูพับเชลูเลยเอี้ยจีเด้งานเอากุลัยเคลูกุลีเอ็มีมาชูแวมเชลีเด้มาจ้ามาจีเอเกนเนตุยาวเด็กาลูที่เอาชินีติโกด้วยลายยาวเลยโทรมาฮูเจมีอะไรเนี่ยดีชาติยเตเป็นเชนีบาลเลยชาติยเตดีฮูเจงกูมีนอฮูเจมีเอเจนีจอยดูเจนีบิลูจาระงานวันตาวเลย ชาติยเตยเมียนาดีตัวเสกับชูแบบชูยอบเชนีบาร์เลยเสียจะนอนเดี๋ยวพามาสู้ยังมาเลยเสียอารมณ์กามาเลยเสียแต่ทุกคู่มีอาพี่นี่ตลาดลุเฮ้อืมอะคู่ใจมาอแมนได้เบียร์เราไม่สุระงานน่าเลยบาร์เลยฮู้เจ้ไม่พามาเสียมาก็มาพี่บาร์เลยเขาเก๋เสียนะฮะแต่เราก็จูอแมนจูสองยาพูดด้วยสิ่งลงตั้งใจกูไล่ฉันเกลี้ยสุระไม่ตีบาร์เลยเนาะเขาเก๋ตีบาร์เลยเสีย ทับไปไหมกูจูดูอะไรแล้วชอบพูดจาเลยจูมิวซานเองยิ้มชูเมนอะไรกูเสียกูยิ้มชูแค่จาเลยเฮ้จูมิวซานรู้จักชอบที่จะได้ดูข้าวยาวลาบีเพื่อจะเอาใช้มีอะไรเสียก็รูปเป็นพ่อจีเอากูเลยก็สิ่งที่ลงตั้งใจกูชอบพูดด้วยสิ่งใดเอริใช่ไหมจูมิวซานรู้ยาวลาบีไว้ได้แค่จาเลยตัวว่าจะให้หนูกูน้อยยังกันไล่แค่จาเลยเฮาล่ะเสียเฮาเด้เนตีพ่อจีกู แล้วจะไล่จาราเลยตัวรู้ไหมอ๋อสู้ได้รู้ไหมตัวรู้นี่เอาจ้าเสียฮะแต่ยังจีเจียเกเรตัวรู้เลยมาทรัพย์ยังเด้งช่องเกียตัวรู้ว่าตั้งใจกูรู้เจเน่จ้ะเช่นเช่นได้แข่งในจารามุเสียทรัพย์ยังลาลากูแต่ที่มันอยู่ไม่จ้าบุเสียจะนี่จ้ะตัวรู้จะน้องยิ่งใส่สมองมาไม่เสียฮู้เจ้และสาเหตุไม่สุดเลยสิกูไปร้องมาไม่รู้ไม่จ้าบุเขาเกี่ยเสียฮู้เจ้ไม่อ่ะง่ายมันพี่ไหนในสนามกู พี่ยังสาวพี่จ๊อสาวยังพี่เจเจเน่เขาเก็บอยู่เสียเสียพี่เจเจเน่จ้ะพี่ยังจูซาสาวยังป่าไหมไม่อ่ะสิ่งลงตั้งใจกูลิเจนเต็มใจไหมจะนี่มาสิ่งลงเชียนที่เอาพี่ลาจูซาสาวยังยามไหมตั้งโลกกาจูเอ็มยาจูเต็มบุสาวยังยามไหมฮู้เจสิ่งลงตั้งใจฮะตัวนี้สกัดแต่พี่เต็มเว้นตัวมาเลยเสียชาติยังเต็มดีเอ็งจียังแบบเทม่าสิ่งเส้นสกุลพี่ทั่วทั้งโต อ่ะทุกคนเลยจะทักกูนายอยู่ปีเชียวเสร็จลงตั้งใจกูไม่อยู่ท่าวะไม่รู้จริงเนี่ยค่ะเสียจีปุ๊บเชียวกับกุญยี่วันเลยไหมปุ๊บเชียวเนี่ยรูปุกเลยรู้เดียวกูเดียวจีไรจ้าวันเลยรูปุกเลยก็ยังตีจีสกัดแต่งมือเปล่าวันเลยมองดีวันเลยไหมฮอลลี่สีลงในตลอดเราต้องไรเปล่าเชียวที่ยังตีสีต้องไรไปดูตัวเลยเช็ดเช็ดอันเท่าไรเจ๊เสียเสีย ไม่สวยสิตีท่าวะชาติยเตก้าเฉยในสุวรรณีบีเจ้าผิวจางมาทรัพย์ยี่ลาบีเดียวจิลูรูก้าได้ลาจ้าเลยมีผิวจางแต่พอเป่าทารีตาจ้าปองชูเกยชูพีช่างกุ้งทรัพย์ยี่เกียร์วารีหูเจ้าถ้าดูเจ้าที่เปียมลาในใบอวิโตยาวตัวเองจอยดองในในตุยาโตปราศีเปียมยาพีแต่ยาวิรนากูกูตาเกียร์เลยตัวใจแต่ยาเปียนถ้าลงในใจถ้าตามลาไปจะซาจะซาสุวรรณลาวารีน่าส่ง พี่ลูกอยากพี่ป้าสิรู้แต่บอกเปล่ากะหูเจ๊แทนตัวยังลังเกจเฉยเลยได้หูเจ๊แทนตัวยาวใจกะสิ่งลงตั้งใจกูไปอะไรไปใส่ชุดลายตีนี้หูจะน่าจ้าละเจ็บไปสิบปีน่าจ้าเจ็บตีลูกกุลีกะแต่กูเกจเฉยบุจูซังเกตอเลยชาติยเตยดูจงรีกูแสนแต่จิไลเจกะเสมาก้องสวาบีก้องกูขยันไหลไปเสียเสียหูเจ๊งามมาละมันมีเนี่ย ชาติยเตยดีน้องสาวจะกล้ากูมาจากเก็บไปเรียนเอาเขาไงใส่ใจกันแต่ส่งตัวลีดเลยชาติยเตยอลังกูโตตัวนายเป็นยังไหนจะจูไล่ไปหูเจ๋ดีเสียพี่ตัวอีกกูสิโตนี่เส้นตัวยาวอยู่กระว่าอยู่เลยตัวเฉยนี่มาย้อนสอบยังเลยตัวไปพี่ไปปุ๊บเช้าดีตัวอีกชุดเลวะเป็นยังกูเต็มใจไปดีเพียงสิ่งที่ลงตั้งใจนายป่าวินโตตั้งเป็นยังยัดรีกูลีลาไปเชื่อพี่กันเต็มใจ สิ่งที่ลงตั้งใจดีอลังโชว์ทวีลู่วันโตตั้งใจจะสู้พี่ไป หูเจ๋งอะไรส่วนกงจูซังลีจิงกันเลยเด้อีตัวเช่
ตอนนี้อยู่ตัวเองกงสงตัวบาร์เลยเช่นเดียวกันตัวเองกงสงตัวติดเนี่ยเมียผู้เจ้ามาจะซาเตจะซาเอเยี่ยวจีบินลากเลยชาวจ้าปีตาปีชาวโมแข็งยาตัวลุยเดียวเพียบยังเลยลากเกวารีผู้เพียวเชื่อเล่นเต็งจ้าปีตาเดียกูมาตาทับไปแต่งกูดูต้องพิบังกูเลยเต้ใจลีลาเลยทุกเพียจะคู่ตัวมันเอ็งด้วยตัวพ่อมาเอ็งเขาเสียงกังอ๋อยังเลยตัวเกียบยังเลยเช่นนี้ผู้เจ้าแค่ซ้อซ้อนูลากเกวารี ฉันนี่ดีชาติยี่ตีกุ้ยลงตัวโตจะนิ่มยังหนีไปได้ถ้าจังเลยชาติยี่ตีเป็นเอากูดูตัวยาวกระโดดยาสีเส้นทาวาเลยเอพี่ตัวผู้หามเสียไรเสียมาหูจีหูจีลูกเลี้ยแต่เป็นอุลิจูพับเชลเลยไอ้จีเด็กงานเอากูเป็นเมียไรเขยหูจีเลยเจ้าแอนแอนเสียไรป่าตัวยาเลยไอ้แกนี่ชีเส้นจังเลยมาพี่จอดตัวเองไอ้จีเป็นมาสกัดแต่จะชูทรัพย์ในที่กูจ้าไรยาเลยอุลิจูไอ้เด็กยาวนี่ยาละจู่ๆ ไม่ยาละไอ้ชีวะด้วยอายุอุ้ยยาวนี่มั้ยพี่อันทวนนี่บีวันนี้แค่ดีสิไม่มีตัวแต่จีก้าจะเชื่อป้ามาเล่าชาติเวนี่บารีผู้เจ็ดดีแต่บอกว่าอลาป้ามีอาไม่แข็งสานี่บ้าจะส่งดูคู่ทุ่งชาติบีหูตัวอติจ้าใส่เทสนุสนามเช่นนี้เลยลูกก็เลยเนี่ยดูไล่บีไอ้เปียแม่ตัวเจ้าหลานลีตัวค่ะไอ้เนี่ยมาเจ้าหลานตัวชิมอตันจีช่วยบอกลาติโกจ้าไรยาวารีไม่ยาละ ในยามตาข้าโตโตเช้าลาเกจายาอัตโตกลิจาร์โนชาติยเตอีโอกูอันนี้ตัวยาวชีตัวจ้าวารีชาติยเตอีโอกูมีลายยาเลยค่ะผู้เจ้ามาอายากูมีมีตัววารีเสียผู้เจ้าที่ทอดเทมาไม่เสียกระโจมพิสิริส่งไปชูชาเลยมาจากเงียบยังลาเกเมเชคุมาลูกเลี้ยดจะเจ้าทอดกลิจาร์โนสวยลาดีกูผู้เจ้าตรีพิมีเลยลูกเลี้ยดีอัตโตกูเปบีชัดเจนยังเลยทอดกว่าตัวเลย เท่าเทียมมาพิเศษเลยก็เท่าอยู่เลยอ่ะเชื่อว่าพัฒนาเอาซะพยองได้ไม่ได้หนุ่ยปาลาเลยหูจริงอ่ะผู้สอนมาเลยพยองได้ไม่ได้หนุ่ยกูมีทุนอยู่ผู้สอนก็รอเลยดิใช่จะโน้ฮะเสียใจจู่ๆไปร้องมาไม่มีบ้าบุเสียใจสักก้ากูมีเวรมาจ้าหน้าทองบีเอ็มย่าจู่แต่เราก้าจู่เตะผู้สอนยัดเตะแต่เราก้าตาเดียวเชื่อแล้วจู่ๆไม่รู้กระทิบอยู่ว่าเลยมีเมียจ้าเอางี้โมเนี่ยมีแม่มาตีพยองได้ดีด้วย ยังดูอารมณ์มาตรีวันอะไรดูเท่าอย่างมาทลายจอเจ้าเดียร์ลูกผู้กลีบีเกตต่อเท่ากันเลยดีมีบอกเปลี่ยวใจตัวเลยเท่ากลีบีได้ไหนพิสิทธิ์ชูปานีตีจอแต่ที่พิมีได้พอรีบาลีทูกะช่วยลงกลีบีมาเทตากะเอกลีบีจะลงเนี่ยจะลงตั้งใจกูจุยยาบาลีที่พิสิทธิ์อยู่พะจังเทปีลายยาละเลยอาจารย์จ้าจุยโตตีแต่พิมียาบ้าเจ้าเดียร์ชินเน่มาเก่าตัวอาจารย์เนี่ยไม่มีใครสั่งลายยาเลย ผู้เผาแทนตัวลูกเซนเดียวเจ้าหลานในตีมาตีชาเลยสกับเบี้ยวแต่ยี่หม้อแต่เมียกูจ้างเกียร์ตีมาหัวละเช่นเช่นเอาจ้าเปลี่ยนเลยบุหันเปลี่ยนไรเสียมาจะพ่อพ่อมีอย่างปีล้วนในตัวเชิดเมียช่วยบอกลาตีกูจ้างเกียร์ตีผู้แทนตัวอุติกาลูกเดียวปีล้วนลาตีกูจุ่มเมียลายยาวอะไรไอ้แต่เดียวเจ้าหลานจ้าลูกกุลีกับลายยาวแต่ที่ปูเรจ้าผู้เผาเอียมานูทาร์อะไรเปียเอเดเลย มาพิจารณาดูแต่ในมารยาสุราโรติชาเลเซียจีแต่ในมารสุโรชาติยี่เต้เนี่ยมีปัตตานีมาแล้วถ้าสูบไปเรื่องมาเลเซียมีสิจิการาบอไม่เอาไอจีได้ไปซื้อเรื่องอยู่บีหูจิงกูขอตัวขนาดช่องในคันไล่ก็มาไปเสียผู้เผาเอแกนด้วยตัวเวนตัววารีลูกกุลีกาเลยผู้เผาเปียตลุเท่ากุลีกูเท่าปีดอหูจิงสิตัวยาวสิตัววารีเอแกนด้วยนายมีเอ็มยาทอนิทาเล ลูกกลิบเปียตลุเอเดียวยาวเนตีขณะกูไปเมย์ป้าป้าอพยูยาวอเวสาวรีกูเวสเซนทาตูเดียวข้าในเล่ดัดแล้วใช้สวยทาวาเร่เจ้ากับผู้เช่าป้าไปเลือกจังกิสาจังเจ้าสิ่งกูยาวหลายต่างเลยสุราไม่ชีวาเลสเตอร์ทอคิมยาช่วยเลวาผู้เช่าเช่นนี้ละกูช่วยเลวาเชื่อสุดเลยไปดูกูสนุกขึ้นละจ้าวาบีบยาเจ้าหาแต่งโลกาเลก้าโนทรัพย์บีบาบีที่ตรีนุ่ยเจ้าจ้าเก็บบีบาบีบยาคิมยาเราตัวเรามาลาไปเสพยาดีละกูเข้าไป เจ้ากับประตูเนี่ยมามาเส้นเส้นไปจะแต่ลงเอซีซีนี่ตัวเราไม่รู้สองเพียทาร์เลยคิมยาจะกล้ากูรอแต่เดี๋ยวพี่เสียก้าวหนีบีเฮ้ไม่สวยพะฮูสูรุราเลยอ๋อคิมยาประตูเนี่ยมามาเส้นเส้นจะรับรู้รูปจอบีชาติยี่เตียวบ้าจังและแข็งทายาราเลยป้าชาติยี่เตียวคิมยาสิ่งยาวหลังเกเรสุราเจ้าตีบีบาบีผู้เผาไม่น่าเปียตัวบีเช่นเอเดียเซลังกาคิมยาพาริพยอนี่ยาเลย ชาติยี่เตียเอ็มจะยี่จีเรียบีสิทุกคนเนี่ยดูคิมยาสิ่งยาวหลังเกเรสุราเจ้าตีบีบาบีคิมยามาหนีบี
Châu xỉu bà tứ bà giang mà là bù. Châu cổ lệnh bù mà chú xa bà này rồi bà. Sa trì yết tì à. Sì đà lông tái chàng gù yù bì. Khi mẹ xỉu giang là rồi xùa. Châu tì bà rồi. Sa trì yết tì nè. Tái chàng gù. Ê xì xì thọc bì bà. Khi mẹ mà này bì. Châu xì mà bà tứ bà mà xì bù. Khi mẹ mẹ yông xa trì lại bà. Châu gà. Lấy xa yàng là ông mà mai mê tì bà bù bà. Khi mẹ phun bió lòng lâu này mẹ đi lên được xì bà rồi. Sì gà xô nà này khá mà đà gù chuông cái này mì yàng xoay thông lại đi. Bù bèo yên thay tòa bà rồi. Khi mẹ à, mẹ phiêu mẹ đà, chì lòng hậu là. Châu gà chì lưu xù ra. Tì nì nà gù thòi, xa trì yà tì tì hù yàng là kì ra, tì chà nì bì bò bìa. Bù bèo thì, mẹ mì sì gà mà đoà bì phía chào, tà bò bò lại bà rồi. Kì, xa trì yà tì nè tài chàng gù ế xì xì, thô bì yàng gà mẹ. Khi mẹ bèo rì châu bà mà nàm lì bù. Kì, tì lòng nâu xa yà yàng, tò lòng yò bò, khi mẹ bèo mù tì mà bì. Kì, khi mẹ tòa mà rò bìa. Vâng nè bà rì. Chắc thì yết thì cũng trùy à bì, chẳng mà tỏa nảy bù. Tùy mà xì bù lùa chờ bìa bì bà bì. Bù bìa, khi mẹ ấy xuyên là hoa bì nhà, ở đó ổ xoan thật đế lùa chá mì bà rì. Châu gà, lì là chì à thì là bò. Khi mẹ thì lùa lùa phù mà kà mù. Khi mẹ bà giảm xuyên là hoa tay gù, mà bò thâu tí đã lì. Châu gà tay bì nhà tông một chùy rò bù lùa xong phía bì bà bì. Thì lùa xoay khi mẹ tì tỏa mà bò. Có mì lì, tay bì nhà tông phía mà thật. Tì à mẹ lăng gù, châu gà, xuyên hà lò mà bò bìa. Châu tay khai, khi mẹ bìa bìa, mà tay khai bù xù bà rò. Hậu thế, có mì, khi mẹ bè lao gáo mà nèm lì, chí chả tì ra bò. Sì gáo xong nà nè trá gù vù yàng gà, đáy khai lì bà rì, vù lè đọc bà tò trá dòng nhà trắp bò là rì. Bù bèo tì bèo trá tì trái, mà lông mì xe yà gà xào lên trên mẹ bù bà. Bù bèo yì ảnh dì yên bèm nhà, sâu bìa tò rì, nì yê tò tùy rì gà lì, phá chà là rì. Khi mẹ mì xào vù là, châu gà, tánh bì nhà tông mẹ bù lù, bèo bì bà bì bèo. Trá dù khi mẹ tì tò mà bò. Lù yên lù phía là bì mà rò, trên nì tì chà là chì bèm hậu là. Châu gà rò, khi mẹ ổ tì quên bì ổ mà mọc bù, xa thị yê tì bì mà xì rì xù ra. Bìo bìa bà, mà bìo bìa mà xì, nhẹ bà nè xe bì mà mê nì ổ mà bì. Thu dì gà gò chà gà rò, bù bìa mẹ nà bìa tò rì. Chì lù tì gào chè sàng lè tì bì, yà xè chàng chào tù trì yà hù lì, tà bò bò lì bà rì. Mì tù xù xì, thốc bò bìo bìa mì mà hò bà. Kì, khi mẹ bà bìo chàng tì lì. Tì kì lù, xa thị yê tì bì mà xì rì xù ra gù tì nì hì tà mà, châu gà bìo bìa mà mọc bù. Sì gà xong nà nè thay mạng đáy khai lại bìa nè. Sù xà tò ô yê tàn trà bò là bà rì. Bù bìao tì chè miền bò bông lìa tà lê chà tò rì. Chì lòng gà, nó xong là ý. Bù bìao gà trọc trọng nhạc mà lâu trò bà. Chè miền bò nài xèn xèn chì lê chà gà tì xông nì bì. Chì lù trò tà tì chì trọc khó lại bà rì. Khi mẹ hà cục cục tì cháu chèn xì chè nì rà cù. À khu lò bè nè xì xà. Châu gà Chị mẹ thì truy vì công sống tòa bì. Bố xin xin lên là đấy. Tôi tỏ lệ. Bố bèo ý ảnh này nại. Lưu tư đi xong đi ông nhạc. Xa mà truy bà. Nào sổ. Lấy xeo gà. Bèo lấy thoát khóa tòa nhạc bà nào đấy. Lưu cư lý tì. Tì yô tòa bà bì là bì. Hù chì em đi tù yào xì là đấy. Ú lý chù bà bì lù lệ. Hù chì. Ngào rồi đâu khá nhạc bì. Đâu khá nhạc bì hậu là. Hậu đế. Xìa chì bố bèo tì tòa bì. Bìa. Hậu đế. Xìa chì bố bèo gù. Mẹ chù mẹ đà lì. Chì lù gà tất bì lại bì. Chì nào tù nè xin xài mẹ. Mẹ mà tỏa bù. Ú lý chú, chân nào ổ bế phẹp bì bà. Thì lù yông mà nè chân nào yên xài mẹ xì. Tù chào, xìa yà tê chì tì sống tỏa lẹp chì. À khu lò xìa chì bù phẹo bà tì sống tỏa bì. Tù ổ chân nào bà lù mà khuyên mà lù nàng đò bù. Mẹ à tù ổ tỏa bì yò yên xài. Xà thì yà tê nè, xìa chì bù phẹo bù sông khá thà lù phía tỏa mà bò. Hì? Tù rù hòa, mẹ à khu lù lè xá chì mà bà lù mà tỏa bà mà mò bù. Tù rù hòa, xì tù lông xìn. Tài nà mà tì yò phía là xì chì nè xà nà xì chà lì. Nhi gửi lại xa trị yết tiêu, kỳ đi bí kẹp ịm hậu là. Thu sĩ gái của cha nhà đó, hù chên gáo ngay xảy trả tòa bà lì. Mẹ ảm quyền lòng tòa trả bì phía đệ. Từ rủ rìa xa nào bì vào khí xí bì bù bì. Thì nì àm ảnh em nhá nè bì. Đã cháu, cái cháu thuật tòa trả bù bì xì đệ. Thì ảnh đi thuật tòa nhà mì hậu là. Hậu đệ, bà phí lù lê. Chí lù à chí nè mạm hậu bù. Tù à, lấy xa mà, thì nì ảnh lên mẹ chì mẹ bì, sau chì nì lên mẹ. Thôi xe mà, ở quý gì mà lãn là này thì bố bà đó chỉ đem nhà của cha lại nhà bà đấy. Hồ, tù lấy là bì, tù bố đi mà phía mẹ. Mà cha bà gì? Khách tàu tàu, lãn là này tù đi học à, tù lại cha nhà bì. Chị lụi phía bà đấy. Sao thì thì ông cử gồm như nó, nhắm mạng cậu tòa đấy. Ông cử bỏ truyền, bán xe mì, phía áo đàn người cô, thôi nhị thả kê thì cô, tà đi bưu mì tòa đấy. Chị lụi thì ông cử này tù chênh kè tòa bì, xe xe chi xu lại đấy. Sao thì thì? Xa thị yết tì tì sống tòa là mẹ mẹ cô. Thả bỏ lì. Ngói lật xa mì tòa bì mà, tù bì lù lù bì lù tài xì nàng đò mà lì.
Tu ti thua bì sửa rò. Sì lâu tay chàng gù. Lên sạp chọc thua bì bò. Chỉ lưu nếp bì ám lê. Ái nửa chồng hoa gà, xa thị tì ô gù gù. Càng chọc lại bà rì. Chỉ lâu tỏ tàn thắp bò là bì. Xa thị tì ô gù mà yá xì ám xì ám bì xì thua bà rò rì. Hù chế mà khen miên rô ta thua lô nè trò. A tàm nhà đất sạch trong là rì. Hù chế, thật thì thả mà phì mê. Chỉ lưu tì, xa thị tì ô gù gù phía xì bì lại bì. Kê. ตั้งใจไปมาเลยเจ้าสันลูกเป็นพ่อจีเกตุอกูเรนัยตั้งใจวัดท้าไหนดีหูยูซานในเจมเชตเต้ตัวต่อเลยตั้งใจกูลงว่าชามาตุยบ้าตั้งใจกูมาตุยลีรอจีลูกโดนตาทรมานเลยผู้พี่เอามาดูลิตรอยากกูตุยยี่ยาเลยกูตุยยี่ยาเลยตู้ตุยยี่ยาชานัยตั้งใจกูตุยมาเวชัดเจ็บเป็นผู้พี่เอาอีอาสาวสีดูยังเลยปีลวัวตัวเราเลยลูกกุลิกูมีแรงชอบพูดรำมี หูจีลูกกุลิกูจีไรเดลูกกุลิกูจีอันเตอันเนียชินในบีมเฮาบาลาถ้าจ้าดูดีนี้ยานในส่งความชดต่อมาพิจารณาไม่รู้จะรับบ่ฉันรู้เพื่อตัวมาเลยงานเอกสารที่จะอยากกูมีอะไรเก็บอุลิชูเอกสารที่จะอยากเฮาละเฮาเดเป็นยามาเลยตอนวันกันอยู่ทำมาพี่งานแต่งงานแต่หนูอยู่กับเซนต์แต่ละนามาจะเป็นไหมงานแต่งเป็นยานในสิบปีงานกูวัฒนาปาลุแต่งงานกันกูเซนต์ละกันเลย ที่เกิดเรื่องจ้าโร่ตั้งปีหน้าอันนี้จะไม่ตะเคเรเอ๋สิบปีหน้าโร่เสียงเราแต่มาเข้าด้วยลูกอ้าวจ้าวจะเห็นเกเรสุวารอกเว้ยจะนี่หรอไงชาวป่าเรื่องสิบปีเดียวไล่ใช่แต่งงานทุกคู่บ่มาจ้าใกล้เข่งเกียร์เลยแกงกันลูกเสียที่ผู้พี่กังเอาตุยไปเกจเกเรเอ้ยที่เจงอาซาบีงาอัตตะเก่งจีสุเชนพีเดเสียที่ผู้พี่กูเราตุยผู้สุบีจะพัวมามาคว้าไปนี่เกล่ะอ้าวคือเข่งจีสุวารอเก๋ตัวจ้าสุจ้าวไม่แกอยู่เรื่องเดียวหาวิลเลนได้ด้
ในยามนี้ล่ะตัวในยามตัวส่งข้างกาเคยทวารังเกจาวารีไทเจียมิวไทเจียมิวที่สิกาตั้งยังไปแต่ยังลาบตัวมิวจะมิวเชื่อไปไทเจียมิวยี่แล้วมีอะไรด้วยยังตัวส่งเลนส์วิสัยทัศน์ตัวมิวอุดหูตัวหลานในใจสาตาวสายมิวสีสายมิวนายเลยลูซิกาในปีเลยแต่คู่ตัวสาตาวสายด้วยนายลูเดียวทั้งกาเอซีซีสาตาวในบารีทุลุงเงี้ยมาหูแซมเชื่อ หูแซ่ดีเชียงกูกูก็ยิ้มใส่ไปทั่วหลังเกจิมเชียไปเลยตัวอีสเปียมีอาการสุดๆชูพุยในบารีตัวอีตัวเองแต่แทนดีลูบองอะไรเรียนทุ่งชาลุในบารีซาตาวในตัวมีอาการก็จีก็จีลงในใจเลยตัวอีใส่เดนเอาเชฟเชนในเลยตัวอีพ่อสาวเงาจีในใจอะไรเลยตัวอีตัวเองดีตัวตาทั่วในเดเชียงดีจะกลับมาเชนในเลยตัวอีอาจีจ้าวันจีในตัวมีอาการชูชูกางเงาตัวจ้ารอ หูแสนเจเน่ตัวเลยตัวเราเข้าไปแล้วเลยตัวเลยเพียงเลยเราเข้าไปบุ้มมันเลยบ้างใส่ลูเลนเดียวกันเสียลีสาตาวจ้าเต็งวีไปตัวบ้าอมยาภาษาเปียไม่เข้าละเข้าไปจะโน้มมาปีผู้สวยเหรอฮะสามีเราภาษามาปีลูกเปียมาเลยจะมาปีผู้เปียไอ้ลูกเปียไปใส่เปียไปตัวชั่วกว่าตัวเลยหูแสนตีจงทอลายเดียวจ้าใส่ลูเลยมาเอาไว้ตัวลูแสนตัวเลยทุ่มยังไงกู ใส่น้องเดนยามาสร้างเจเนตุเดียวชิวารีทุลุดีหูแสนอีกตัวอย่างกูจะบีแต่บอกจ้าตัวที่ละอู่กลางจะเซ็นเซ็นในไรเดชัวเจนถ้าแต่สองการาเวให้กลางเลยตัวปีเราสองมาเลยจ้าจ้าใส่เชนอีสกาแต่ชอบบอลนาทีกูจะเลยยารีใส่เชนและแต่มวยท่าต่อรู้แต่ที่เดียวเดี๋ยวหูแสนเอาตัวปีไหลลาจารีใส่น้องเดนยามาในทางกาซาตาวเนตุเดียวแต่พี่กูจะเลยไปซาตาวค่ะจ้าเต็งเวกูจะไปบอกเดงกา ทายามะทากาใส่เปลี่ยนแปลงตัวทั่วขวาตัวเลยเชื่อไรซะเอาเงาแต่งงานในดูปีล้วนลาตัวชีแต่งงานทั้งปอลาเลยหูซาเล่จีไรเด็กค่ะรู้แต่จีเนียปีไรลาจ่าดีกูดูมีลายยาวเลยจ้าป้าตาบอลเลยป้าตาบอลเลยสุดหรอไม่เอาส่งมาบุไรดาราเลยป้าพี่ไม่เอาซาบีเราไปใส่มาปีเว้ทั่วตัวลูกชายมาละเจ้ากรรมมาปีเดียวทั่วตัวไม่สวยงอที่มารัวปลาลูกเฉลยปลาลูกเฉลยสุดหรอไม่เอาส่งมาอย่างเมย์ ไอ้หลบเยอะก็พี่ยังดูได้แค่เลยจ้าวเลยตัวดีลุงเนี่ยเดียวพี่ติอุซังกูก็ยุ่งไม่ใส่ปะทุกทุกก็ยุ่งใส่เจ้ามามาหาอาม่าพี่จ้าวเช่นที่ไรยาวเลยตัวซังอุซังก็ใส่อยู่ได้แค่เจ้ามาอยู่เว้ยเอซีซีเป็นละไปเจนี่เลยลูกดันจีเนียมีบอมากับยากยาท่าไรจ้าเลยที่แม่เราแทบอยู่ได้แค่เจ้าเดียวลูกดันจีเนียบอมามาเปียร์เราเว้ยชาเกนเลยก็ทวีตัวมาเราเลย หูซ่าฮัตไรชิมอะไรเด้ช่วยเซมาและเขาตีแต่เมียทับบอลนาทีกูจะไรยาวอะไร
ลูกเดียวก็เล็กเขาดีแล้วหลานในที่ก็ดูแลยาเลยเขมีอาบาดบ่เลยเจ้าก็ไม่อาบาดบ่จ้าลูกเล็กเขาละวันที่พี่รออ๋อว่าเป็นมีดามากกว่าอ๋อเจ้าก็บ่จ้าเลยลูกสาวเจ้าก็มองเนี่ยพี่ไม่อาบาดบ่จ้าเลยลูกไม่อยากมองเนี่ยเขาละเขาเด็กเอ้าเสียไปปั๊บเชื่อเลยพี่สาวเจ้าก็บ่จ้าเลยสูบีเจ้าก็ทุกข์ขับพี่บุคิดมาเส้นทางนี้ยังเขาละมาหอบเอากว่าง่ะไม่เอ็นเลยอย่างกูแต่แกอุตบ่จ้ามีดามากกว่า ไม่อ่ะกูเล่าเช่นเอาไปดูกูมากูยุ่งไม่ใส่ไปเล่าแค่นั้นเขาละไอ้ลูกตัวบอกเขาเนี่ยลืมยังกูเจ้าก็ตัวบอกจ้ามีดามาถ้าตัดที่เขานำเขาบุที่ยาใส่หน้าพี่ป้าไม่พี่ที่ยาใส่เนี่ยลูกปนิยมยาชิลูเลยมีหน้าดูเนี่ยละตัวไม่สวยพับโยกามเลยจ้าเจ้าก็ขมิ้วเนี่ยละตัวยาไม่เขาละเขาเดนี่จะมาขมิ้วไปดูเลยไปเล่ามีอาสันซาชิลูเลยงั้นเลยไหมใส่เนี่ยลูกเขาเลยเจ้าตีจีน ดูดีก็รอมีกุ้ยลูกเข้าใจเลยมีกุ้ยเสียบเขาละเต็มมันน่ะบอกว่าง้ามาเก้าหน้ามันแต่ไม่เก้าเราเดี๋ยวเราส่วนตัวบอกไปเลยคิดไม่ออกเจ้าเนี่ยป้องเต็มใจเดี๋ยวลืมเขาเต็มบุญยาสก้าเส้นหน้าเนี่ยชาเกเนี่ยเลยถอดตัวมาเลยมีกุ้ยเสียบเป็นเจ้าห้องหน้าเพื่อใจเขมาเลยมีกุ้ยเสียบตัวที่เอเยอโอโกมาอยู่กับมอตาไลเต้เสียบเอเยเต็มตาเนี่ยตีนางอรุณลูกชิดเลยลูกเดียวหันตาไลเต้ทัวร์ลืมมาตาไม่เมื่อเช้า ยามีน้าเสือตุ๊บเช่นเดียวเสียใจมากกว่าไอ้ยาตัวอู้เราต้องตานี่งามมือตีบ่าวทีนี้ไม่เอาใจละทุ่งทางนี่เลยพอรู้ยามจีเนสยาชินาเลยนี่เลยก็ซาตาวเซนไซมากลางฤดูอากาศดีเกเรหูเซนี่จังซองดูเกียบผมยาวกว่าพี่ชายไปอืมนี่จะทำเสือดีกลางฤดูตาสีกลางเต็มด้วยไหนงานฤดูอาจจะมีอันยาที่ยานายเนี่ยถ้าแต่ตัวที่มีความหอบสูบว่าล่ะตัวมิวส์ว่าเสียจะคุ้มอ่ะยายพูดเพี้ยนเสียงเอางาดูเกียร์เลยกว่า ทับเชียนตัวตัวไปอ๋อสิ่งที่ใจอ่ะตัวสิ่งบุตรได้ตัวมาเลยบุตรตัวก้าวมาบอกยาเลยใกล้สามสิบบ่าวก็ที่ก้าวจะยาละลุงจะดูเบลีเดียพี่ปองยามาเลยเกล่ะตัวใจอ่ะก้าวมาบีเส้นจีจาระพอตัวอุติณีตัวยามาหูเส้นชินีที่มิวส์ส่งเสียพี่ตัวเชิดเลยในยาตาเสียพี่ปองตัวยาตัวจาริเลยตัวอีเชิดังกูใจอ่ะเลยหูเส้นก็เล่มละวะไม่สวยเลย ไม่สวยเลยทีนี้ยาหน้าอีผู้ก้าวเนี่ยยังไม่เข้าป่าวไม่สวยเลยจ้ะที่แต่ก้าวเนี่ยยังไม่ได้ชิบอะไรหูแสงอ่ะอุกังกงเงี้ยสองกาจีไรเต้แสงยังก็ไม่สวยเลยจ้ะจะดูอ่ะก้าวโซ่เด็กกูกันเนี่ยก้าวโซ่ซาดาวเสียริกูซีเซนเป้เหม่ยสวยงก็ที่แม่รู้ป่ะแต่ทว่าจำละแต่มาเมาเจ้าก็เมาทุกอย่างละเจ้าตัวไม่สวยเลยจ้ะจ้ะหลังกิจจาระแบบยาเขาเต้ไม่ต่างเอาเนี่ยผู้บ้าไม่สวยจะจูบเมียชิเมกว่านี่ใช่ไหมที่แม่รู
lakimi. Dudi, really took the bottle like deadwa, say a bin our dory, we do so say, who say ah? A dozen I don't me who trigger Jinna dory. How you a bounce, eh? Most of beef, a bounce in the car, beta like beef, eh? Told Andrew, Ludon Yale, a bounce in shadow, Yoshi Lalidae. Yaminda, say in it who sent up, eh? Say a car. Dinny, a bounce can I yell at the city rema, a poda, she moved in a hurry, a domina barre qua. Sanshinga, Nina Detti, Jamio Sisinema, and a daughter Queen Yve. Who sang her, she will send some money, a bounce in the cargo, call it barry. But do lay he. But do every pit the car was, eh? Ongay, the one the pepsi to come out of your yacht day, the Gamati, Hala Hilling Point of Marie. Madame, Emily, they will be ya. Sanema, Susha, though it and your trouble, la Marie. Namin da rudia would ya delightari. Tosin, who sang her, Sanema, Bianto Ladigo to Yari, three latina, a total balari. Damia, damia, oi the Miagali, delas or trouble, Larry. Namina, say you do, don't know me, Tari. Say, ega. Me, me, poor little lady. Tell me, darling. Balloon it, darling. Twas a me. Twas a ma. Shall I, sir? Malusin it. Why do I eat? Jenna, though, oi, the matter, polari. Tota, swag and tazado, Lucidi. Chatin be, Dilwa young she labby. Who send to a wine and tali tamari? Took her away. Wine and tatu miana, gals up here and do duga. Hey, is this a linnet happy or pankama? Who sent the Loma Mutabe, a needle tinkaga, Tulu letter and Gaitado Dago, Luyu library, Japan, Tulu lego go, Swaygai Bido. Can you imitate it? Easy, baby, like, sir? I love yoga, don't all like that, Tulu Mibo do later, Dorde. It's all in your lebby to share, Dorde. Who sang a bagumia movie, Lentra Dorde, Midumia handa, Timmy Gotaba?
ใช่เหรอเลยน้ามาพี่เลยตัวจ่าเลยมาจ่าว่าตัวตีไว้ยันท่าต่อลูกเอาอัดเรียมาเริ่มยาวตัวจ่าลีรอเลยยิ้มส่งเฉยใจแย่เสียดูหูสั่นดูตรงยาวเปลี่ยนเลยยาวฉีดตาจ่าว่าเลยไม่สวยเลยสวยแต่ตีก็รอตะเกียวชิจูเสียไปเฮ้ยไม่สวยเลยอะตะเกียวตะตีเปลี่ยนยาวตัวไปคิดว่าเราเป็นเสบไปทาวีจะเช่าตัวจ่าอย่างก้าวไหมเจ้าไอ้ตัวมาลูกไม่สวยเลยอะตัวสวยเลยตัวว่าไหมทาวีไม่เจ้าดูยาตั้งยาได้เจ้าหูสูรีคุยไปบ่าว ป้าขี้เมียรู้จะวิ่งสู้ขี้เปียไหมเฮาล่ะเฮาเดี๋ยวนี้เจ้าดูตรงอย่างดูดูเดี๋ยวนี้ได้ขี้จ่าทำเฮาล่ะนี่บอกขี้เมียรู้เดี๋ยวนี้ได้จ่าละเจ้าก็เดี๋ยวนี้ได้จ่าละเสียงยังรู้มาเจอมันได้เพี้ยตัวจ่าวอะไรพาไปเพี้ยเจ้าดูดูดูแล้วขี้จ่าละสุดหรอนี่รู้นี่เนี่ยคุยอยู่ใจยามาบอกไม่เอาเจ้าจะพี้ยจะจ่ามาคุยมาเป็นไหนบุเก๋ขี้เมียรู้ว่าตัวจ่ามาละจ่ามาเอาเจ้าก็มองทบียามาละเสียงยังเนี่ยยามเป็นตา
Shaku, Usandi, a tea gomashi, tea sign it to the upsilari. Luya take a womanly roba, a yenny long as I'm yale, do ye pom ya upsilari. Tena, jena yam be mamioli me. Do ya she tatty, thank pinyagali, a talk good pulo nere. Do we lo yam yako, nagwe yapama, lay lan tissue nete, shinkuka, jena di jena nere. Usandi, now the nere, thank loka up, ya see me to the up, chilla lay me mahout bala. Shinkuti, who sang o don't buga. ไดโลกากูไกลลุกผู้อาจารย์สิตะคู่ปิลุกทาลิยอเรณีจีพยาจาณีเดตอกบาตอเนยองจีออดเวนเจนตะคู่ลองตายาลาปะณีบาเรฮูซันติตอลันกะลีไตช่องลาเกเรตู่จั่วยวยแจ้ไม่ชีเวเชอู้เตยาช่องลาเกเจมาตะเนียตู่อะยามาแลนเปยแยณีตู่ตะยอกูจุ้ยไลยาบาเรคิมะจ้องนากูไลลาลาลาแลนเปยทาตู่มาอะเชนกูเปคิมะจ้องนากูไลลาลาลาฮอดเด งาเมียวลาตุยดาเมยจั่วเปตั่วซ้ํามาเปียเคเมียจ้องบ่เปลงงาเมียใส่กางทาเก็บบุโลเลยงาอ่อเทมลอยซ่ํามาเนเมยคูบะตุกูมากะยูไม่ใส่เปนนี่ไหนนางาเนตุยยาลุสุราหมาตาทาซ่ํามาเมยคูโลเชอูเตยาชอกตั้วนี่เมซาอะจูชิยะตะคูลองกางเมอะจูชิยะฮอลาฮอดเดเมยอะตะลองเชตะลองไอ้ไหนบัวเนนี่ตั้วมาลาเมยอะตัยปัญญาเชเนบะลောက်ชิเนบีสุราเมนาเลบ่กางเนเมนาอะเชเนกูอะต้องชะเตไดโลกะตะคูลอง မင်းကိုကြောင်ရွံ့ရွံ့တရားလိုက်မယ်။ရှုပ်တရအူဆိုင်ရင်နဲ့ဖော်မပြနိုင်အောင်ခန်းစားချက်တွေဖြစ်ပေါ်လာပါတယ်။သူတို့ဘွားတျှောက်လုံးသူတို့ဘွားနှိပ်စက်သမျှကိုခံရတာသူတို့ဘွားကိုအစင်မြဲကြောင်ရွံ့နေခဲ့ရတယ်။မင်းအတွက်ကောင်းဆုံးဖြစ်နိုင်မယ့်နီလန်ကိုငါပြောပြမယ်။မင်းဟာလူရံမျိုးကိုတွားရမယ်။အဲ့ဒီမှာပင်းကိုခိုင်းကြဆိုတာရှိတယ်။မင်းဟာသူတို့ခိုင်းကြကိုစိန်ခေါ်ပြီးတိုက်လို
Luyan Mew di Mew Roji Tifu Pite Nenye Siga Taimya Ni Baare. Husan di Luyan Mew Tu Yau Shui Laare. Tu di Ma U Malay Lungye Di Yau Dwa Mhau Dwa Ba. Ba Ma Su Luyye To Sanye Laye Si Do Lungye Di Yau Pye Piang Le Ni Ke Ba Bi. Bengu Ganga Peniya Ma Shini Ya Le. Nao So, Mew Gan Lu Di Yau Tandwe Song San Pu Song Pya Lai Baare. Ti Ma U Le, Luyan Mew Ga Bengu Gai So Ra Zha Bu Da La. Bengu Gai Hau La, Hau De. Jau Ma Zha Bu Ba Wu Gwe. เป็นกูกันจังตีเปียบยาบาลาบยาเจ้าเป็นกูกันกูสังคมมาโลสีเด็กอะป้ามาไม่เจอหรอวะสีเส้นทางกูสวยกะทริปปี้เต็งเซียงตัวบาลีเป็นกูกันยะอาจารย์จะเสียกันนับเชียไหมตัวอีพีดีมีเนกซาบอมิวมีตัวสุดเจ้าสันติกันจะมากระตัวจ้าเอเล่พยองไปมีหูจงจีทารีเดนิโมเตอร์มีพี่ยาไปเทมาซาลังนาเรจ้าซาต้าใส่จะใส่ตัววิงาซาต้าไลลีเด ทุเรศใส่ลูเลียนเดียวตัวอันนี้ตัวยาวลาปีรอหูเสียงมอจิไลเทค่ะกูเลยตัวลูที่ยาวก็สั่งสั่งปีต่อไปเลยหูเสียงที่สาวกูพัจจิไลยาไม่สวยเป็นกูกันจังใส่เงินจ่ายสวยยูเปลี่ยนเจ้าเทกูลากี้บ้าแต่ก่อนหน้าปอเจ้าก็เชิงกงแคมปีรอไล่ชาในเสียงมาลูรอบูใส่เปลี่ยนไปไหนชินเอตัวมาชินกูเปลี่ยนเลยเป็นกูกันจังไม่สั่งสั่งลูยาวไปละเฮ้ยจ้าบี ก่อนหนึ่งตัวนี้ด้วยการเจ้าเนี่ยลูเจเน่ลูเปล่าเลยเฮ้ยเป็นกูกันยะตั้งแล้วก็มาก้าวทางนี้ได้การที่เสกามาจะคู่ป่าวไหมไม่อยากการเจ้าเพื่อตัวเองไปลูนี่มาเลยสุดละเส้นสายจีบอตัวกูไม่ส่งมาเลยจ้าเนี่ยการเจ้าเพื่อลามาไว้ใส่คืนมาเลยสิเนี่ยงาตัวไปจะก้าวสู้หน้าเนี่ยยิงกูดีเลี้ยงยันซ้อนทับขวาตัวเปลี่ยนเลยเด้มีเปลี่ยนเจ้าหูเสียงที่มีเดียมาขัดเต่าเต่าทว่าหลังกันเลยจ้ามีเปลี่ยนเจ้าตัวยาวแม่มาเตะยาว
ထ
ทุลุดีอพยพวิเศษทับีอาจจะต้องเสียค่าชีวิตเลยเป็นกูกันกูเซ็งขอรับไม่ละเฮ้ยเขมีอาเป็นกูกันกันละเอ๊ะงั้นทำไมอพยพเป็นกูลูกคอเลยไม่มาส่วนสับเปล่าชีวิตเลยสุดาตียาวงั้นเซ็งจีเจเน่ก้าวหน้าไปเขมีอาสามละเจ้าก็สายมละไม่ไม่สามะก้าวไปเอ้ยน้าสาดแดงได้ใครต่อเลยหูเซ็งอีหลูชามุกะเลยไปตะลุเลยมีอันนี้ยังกะ ทุลุดียังสั่งยาหันเปลี่ยนเสมาไปหูเซียงได้ใครมือกูขันลายยาบาร์เลยแต่เช้าตาเอาอะไรไปมีบอกคุกคุกกันเลยเจ้าตัวบาร์เลยเป็นกูกันยาดูดีมาส่งมาละไอ้หลูเชียวก็เจ้าเทตุเสวินตัวเลยมาจ้าวาจีเต็มเป็นจะเป็นเอาไหนไทยนี่ตุเดียกูจะเป็นอะไรอะไรอันนี้ยาวเสียงท่าตุเดียวเต็มเป็นจะเป็นเอาไหนไทยนี่บาร์เลยเขมีอะไรก็เป็นกูกันยาไปละเฮ้ยงาอพยายามเป็นกูเจ้าบ้าจังที่นี่กูลายาตะลิสุระ ขึ้นมาตบเบาเลยพี่พ่อเก๋ขึ้นมาสามละเจ้าก็สายมละไม่เอาไปสาวะก็มีเลยเนี่ยตาที่จะยังใส่ในใจไปอพยายามเป็นกูสุดตัวมามีบอตุเลยจะตอบยันโดเร่ทุกทีเจ้าจะไปดูยาวเด็กก็อาสาวจะคุยชินเอติโกจะมีอะไรอยากยันเองอาสาวเฉยๆแล้วนักกูจะกันสาวท่าจะตัวมีสู้ยงกับยันในใจเป็นกูกันตามยาไปหูเสียงยาวละติโกจุดอ๋อเป็นกูกันตามยากะเช่นเช่นวันยันท่าในใจ หูเสียงก็ลงมามุมท่าไปช่วยยังวิเศษท่าตัวเจ็บไปเขมีอาเป็นกูกันเจ้าละไม่อาเป็นกูกันกูลาบิเส้นขอลาละเฮ้ยเจ้าดูเป็นกูกันอะไม่เนี่ยพะโล่ยันยุยันจ้าชิลุเลยไม่ใช่เหรอแต่พี่เอ็มยังป้าจังเส้นขอยาละเลยเป็นกูกันเจ้าเนี่ยลูกจะเล่าป้ากว่าเป็นกูกันเจ้ายาดูกูเจ้ากูเลือกยังไปแต่ว่ามาเจ้าเนี่ยยังใส่มาละเขมีอาใจเดียวเลยช่วยไปเถอะเป็นกูกันเจ้าตัวตาช่างช่างชอบตัวไปกันเจ้ายาดูกูรำไม่เอา แต่ผู้ตัดเปลี่ยนท่าไปแล้วไอ้หลุดจังหวะก็สาดแดงได้ใครต่อเลยหูเสียงก็เลยเช็คยังเลยได้ใครไล่ไปเจริญตัวแต่จะชอบบอลลาบีเป็นกูกันเจอมาเอาไว้ตัวเรื่องเสียงตัวเลยเป็นกูกันตามยาอธิษฐานเพียรตัวใจตัวอีกันเจอมาชิมละยี่ในตัวบีมเข้าไปละเก๋คิดยังช่วงในตัวบีมเข้าละอ่ะคือใจงานสาบีจังหวะเป็นกูกันเจอเพียรตัวบีไม่พลาดได้ไหมมาโมลูเลยไอ้หลุดจอยยี่บอมาเข้าท่าละก็หูเสียงแทนตัวจะจะเปลี่ยนได้ใครเด้ จะคุยด้วยใจแล้ววันนั้นพบเจอได้แค่ไหนตลอดแล้วเนี่ยปองกลิ้มยาพี่เลยอาตอมอยู่ได้แค่ไหนเด้หูเสียงอีกคนละร้อยสองตัวมาเลยแล้วเอาใส่เพียงตัวช่วยยาเป็นกูมีอะไรหูเสียงอีกคนละกูบอกตัวใจอยากลาเลยทุกที่อยากกูมีเนาะเป็นกูกันเจ้าแต่พอจะสว่าชิมอะไรเด้แกไปไหนสิซะอ่ะคือเราเป็นกูกันเจ้าติดตัวมีเผาละหูเสียงดีอาใส่เป็นกูมีอะไรเช็ดเช่นเลยจะติดส่งตัวเราไม่หูยังจะทาร์เลยทุกตัวเลยทุกที่ตลอดพี่มาลังเก็บมาเขมีอะไรเป็นกูเ
ကိုမယုံကြည်နိုင်စွာကြည့်ရင်မင်းမင်းကဲအခုချိန်ရစပြီကျောက်ကပင်ကူကိုင်းကျောက်ဖြစ်သွားပြီခင်ဗျားနေဖို့မလိုအပ်တော့ဘူးအဲလိုဆိုကလဝါဖြစ်ရိုက်ချလိုက်တော့ပင်ကူကိုင်းကျောက်ရှောင်းတန်းနိုင်စံမရှိတော့ပါကျဲလောင်စွာအော်ဟစ်လိုက်ပြီးအဝေးသို့လွှဲဆင်သွားပါတယ်ဟူဆန်းကပင်ကူကိုင်းသားများဘက်သို့လဲကကဲကျောက်ကိုကိုင်းကျောက်ဖြစ်လက်မခံနိုင်တဲ့သူရှင်ထွက်လာခဲ့ကျောက်ကပင်ကူကိုင်းကျောက်ဖြစ်သွားပြီဆိုတော့အားလုံးသိပဲမဖြစ်လို့ယူတယ်မပြီးကြသေးရလဲပင်ကူကိုင်းသားများသည်ဟူဆန်းအားကြောက်ရွံ့ထိတ်လန့်ကြတယ်ဒါကြောင့်ချက်ချင်းပင်မြေပေါ်ဒူးများထောက်ကအယုဒေပြုလိုက်ပါတော့တယ်ကိုင်းကျောက်ကြီးကိုကတော့ဝပြုပါတယ်။ဟူဆန်းသည်ရှင်းကူ၏လမ်းညွှန်မှုဖြင့်ပင်ကူကိုင်းကောင်းဆောင်အဖြစ်သို့ရောက်ရှိလာလျော်တယ်။ဟူဆန်းသည်ရှင်းကူအားတွေ့လိုက်ရတော့မျက်နှာပြက်သွားပြီ။ခင်ဗျပြန်ရောက်လာပြီကို။မင်းကကိုင်းကျောက်ကြီးတရားဖြစ်သွားလို့ငါ့အောက်တော်မေ့သွားပြီထင်နေတာ။ခင်ဗျကမမေ့ပါဘူးဗျာ။ဒါပေမဲ့ခင်ဗျကိုကြုံမတွေ့ကျင်တော့အမှန်ပဲ။မင်းတို့ငါရှိဖို့လိုအပ်နေတယ်ဆိုတာမင်းသိပါတယ်။ပင်ကူကိုင်းကျောက်ဖြစ်လာတာဟုတ်ပါပြီ။ဒါပေမဲ့တိုင်းလောကတစ်ခုလုံးနဲ့ရှင်လိုက်မင်းရဲ့ချင်းကြီးကဘာမှပြောပြလို့စရာမရှိဘူးခင်ဗျကျုပ်ကိုဘာလို့လောက်ခိုင်းအောင်မလုပ်လဲတခြားတော့မဟုတ်ပါဘူးလူရံမျိုးအနေတဝိုင်းမှာကျဲစင်းခိုင်းနဲ့ဓာခိုင်းတို့ကိုမင်းရဲ့လက်အောက်ခံဖြစ်အောင်စီရင်သိမ်းသွင်းရမယ်ကျုပ်ကအဲ့ဒီခိုင်းကျုပ်တို့နဲ့ရှင်ပြန်ရမယ်ပေါ့ဟုတ်တယ်ဓာအလွယ်ဆုံးနဲ့အယိုးစင်းဆုံးနေလမ်းပဲသူ့ရဲ့ခိုင်းကျုပ်တွေကိုဆုံးမလိုက်ရင်ငွေသားတွေကဘယ်လိုလုပ်ပြီးတော့ကောင်းထောင်ရတော့မှာလဲကောင်းပြီသူတို့ကိုစီရင်သိမ်းသွင်းပြီးရင်တော့ကျုပ်ကဘာဆက်လုပ်ရမှာလဲကြောင်မင်းသိဖို့မလိုအပ်သေးဘူးချိန်တိုင်တော့ငါပြောပြမယ်တခုတော့ရှိတယ်နောက်တစ်နေ့ကျရင်တိုင်းလောက်ကတခုလုံးကမင်းရဲ့ချီဘွားအောက်ကိုရောက်လာစေရမယ်သူစကားကိုကြားရတော့ဦးစန်းရဲ့ခန္ဓာကိုစက်ကနေတုန်ခါသွားပါတယ်ရင်းကူကနှုတ်ပင်မဆက်ဖဲပြန်လဲထွက်ခွာသွားပါတော့တယ်များမကြမီကျဲစင်းခိုင်းနဲ့ဓာခိုင်းတို့သည်ဦးစန်း၏လက်အောက်သို့ကြားရောက်သွား၏ဒ
กางเกงจะตีส่งตัวไปเจ๊เจ๊กางเกงมาไม่ใช่ไหนเนี่ยตัวทับยี่ตัวอีลูกยังอยู่ที่คนไหนหูเสียงตีใจแบกเงินตัวดูเสียงกางเกงที่เอาเชื่อหลานเรียนเลยนี่จากกี่ฮะนี่จากกี่อาทิตย์จับผิวดอมยาเพี้ยสาวเราทาต่ออาสาวสิทุ่มนี่จากกี่อาไปเชื่อมาตัดทีจีอุยันเซ็งเพลย์เลยอุยันเซ็งดีเซ็งยันนวลบ้าตัวมีอากูปีกันส่วนใจอันลูดานาผิวไปอันมีอาจูส่วนใจแต่แม่สาวยาเด็กถ้าจะดูแรงก็เช็คเงินอยู่ที่จับไว้ อันนั้นเนาะนี่ทางกี่อาไปเช่นตัดที่อุยันเซม่าขยายบ่าวนั่นเสกขยายในเชิดอ๋อดูใจกันมีอีกเก้าสองที่เดียวเพื่อไปเลยลูซูเก้าสองที่เดียวเพื่อต่อเลยอันนี้มีตัวเก้าที่เดียวเพื่อหาสาวในเจม่าเช่นนี้ชาติอุรุตาตายายาชีเลยนี่ทางกี่อาเช่นด้วยท้องเสียงได้ลายเอากุญแจดาวซาตุมยาเพื่อสิการุในวารีดูแลดีตัดที่อุยันเซจะมาเช่นตาวาเซหูสุดทางกาเพียงเพียงช่วยบี เปลี่ยนตัวใจตัวต่อเลยลูกเดียวกันอุยันเซ็งแทนตัวยาวลาต่อเลยมีจีอุกุนีจางยำเข้าป่าตัวลาตีจางยำมาอุยันเซ็งลุงยาตีอารมณ์ห่างสองกันตีดูใจกันยาตัวอุกุนีเป็นยังไงนักกวดจุยลูกว่าเช่นยาชินีเลยอุกุนียังอยู่ตัวยาตีนอนจะเช่นจุยอุยันเซ็งก็ตัวอุกุนียังจะเลยต้องสุราต่อขามันยังไหนจารัว อุยันเซ็งรู้สึกมุ่งหมายแล้วยังเอาตัวปฏิบัติใจอยากตัวดีด้วยเช่นนี้มิจฉาเกียรติลุงเงี้ยเดียวยาวสีลาบารีทุลุงเงี้ยมาฮันบุยาเกี่ยมแต่ไม่ได้ทำสิ่งตัวหูเสียงเป็นเพียบารีหูเสียงก็ได้มิจฉาเกียรติยาวสีลาเจม้าไม่สวยเลยแต่ลูกเอเคเคมีอาชีนิโลเจ้าตัวพามีอากุนีเปียมาเลยเจ้าก็อุยันเซ็งเนี่ยดูจังเลยว่า หูเสียงกับอุยันเซย์เอ็มดีกูเขาไล่เช่นจังอาลูอาออตัวจาวารีไม่สวยเลยแต่ที่จริงเนี่ยแม่กูเขาพูดมาเก้ามาวูลิลิซาซาสแตนเดมาเลยตัวมีอะไรกับลิซาบีไหมเจ้ากับลิซาเวียอุยันเซย์ลุงยาดีลูจีลูกาพีให้สาวลิซาตัวมีพี่ยังก้าจ้าจ้าตะโบกาวมันในใจวะเช่นเป็นวันเย่ทลายใจเลยเจ้ากับอุยันเซย์เนี่ยดูเจเน่ตัวเนี่ยเซย์เชื่อใจสุดเลยเจ้ากับมา ไม่เอาประตูเลยพี่วะเป็นกูกันจะหูเสียงส่วนใหญ่เขามีรูดที่จะว่าเลยไหมทุกสิ่งทุกอย่างก็ใจร้อนอารมณ์ที่แรงกังจาเลยหูเสียงดีทุกสิ่งเหล่าก็ใกล้เรื่องในตัวเดียวเป็นมหัศจรรย์ละแต่ที่จริงอยู่ตาพี่แต่ที่ปลายปามีมาจ้าว่าจีหูเสียงอ่ะข้อสองแล้วอุยันเซงก็ไม่เป็นไรปาเลยอุยันเซงก็หูเสียงก็แค่จีบีบางทีอ่ะเป็นกูเนี่ยกันจะหูเสียงเหรอเหรอเปล่าเลยเจ้า ป้าจังลากี้ยาตั้งเลี้ยสุระขมยาตีบาร์เลยพี่เจ้าตีบาร์เลยอาจารย์ก็ทุ่งสามมาละจ้าตั้มมาขมยาเหี้ยเจ้าเปียบยาตัวเลยอ๋อดีลุละมิ้นเปียวละแม่มาเลยเจ้าก็จ้าตั้มมาหัวลุไหลจ้าเวเจ้าก็ขมยาสิวยาวละวิสุระตัวบอลลูนี่มาเลี้ยสุระเส้นสาจีบอบยาจ้าตั้มมาอากูยาลุที่อาบาร์เวตัวสีขันเลยไปร้องมาเอามาอิมชิเกวที่ที่คาร์โรตัวกันสุดตัวเลยขมยาเลยลูกเก็บขันยันตัวเลยไม่มาเวไม่อาสวนสาชีลุงเงี้ยเดียวสุระ เจ๊เจ๊ก็จะลาบยกกระยาเจ้าเย็นบีบาร์เลยทับเชียร์ทัตมาเอาหนูไหลจับปาตาบอเลยไม่อยากยืนเชิงกูเซนต์ไลท์เด็ดตาบอว่าอะคือรอเขมียาตาบอเป่าตัวอิสุวาโรเข้าใจไม่อยากตะเกียวรูดูรูดูกางลิตรยาบ้าเจ้าเนี่ยผู้บังสองยังไม่สวยไม่ดูดูเด็ดจีบวาลาเสียเจ้าเนี่ยมีอะไรชีเลยชีชีนั่นเลยยังไม่เป็นอะไรบูรับยาไม่อยากเนี่ยมีตัวดมยามยาไปใส่ลายยาไหมแต่เนี่ยกูเนี่ยจะงูงูชีไหมทับประมาณน่าไว้ชีดีเลยวันไหนมาเรียบยา ไปเลยเนื้อลูละเข้าใจไม่เอาไปเรียนยาลูจันลูเลยคิดยังไปหน้ากองแล้วกูเจ้าลูเจเน่ทุกสิ่งก็จะยาร้อโอ้ยยังใส่ฮาร์ดไดจีมอลัยไปเลยเจ้าก็ยิ่งจะเปลี่ยนยามพ่อผู้ยาเลสเตอร์จะไม่อย่างไงเนี่ยกูรู้อยู่เช่นนี้กูเจ้าก็แต่เราก็คือแล้วกูเจ้าอย่าเล่าเจ้าอยากเสียไม่รู้สั่งเพี้ยทารีงานเงินเราก็เลยที่เราใส่กู้ยังเก็บบุราบาไปเจ้าก็ใส่กู้ยังเนี่ยพ่อผู้ก็ไม่เลย ไม่ได้งาไปอยู่ที่คุณลุงในใจอ่ะเปล่าปะทีนี้มาช่วยในการกันให้สุราชีเลยไม่อยากช่วยในการกันก็ยังรู้จะช่วยคนไหนปะตัวรู้ช่วยคนไหนในส่วนไม่ต้องสุราก็จะเลยเยาว์มาไหมคิดไม่อยากจะก็ช่วยในการกันเนี่ยฉันได้เป็นเด็กตัวบ่ที่รู้มาเข้าป่าวเลยไม่อยากยืนเชิงก็ฉันจะจีเด็กตัวบ่ไม่อยากตัวรู้ก็มาช่วยคนไหนไม่สวยใครยังสนใจใครยังก็เอาเท่านี้เลยเจ้าเนี่ยฮะไม่ได้ไปจะมาหรอกเลยเจ้าก็ตัวรู้ช่วยในส่วนก็ เจ้าเย็นนี้ฮะไม่จะไปพิยามาป่ะก้าวไปขึ้นมาสองจีนีป่ะมาจากกี้ช่วยในการกันพิวเกี้ยตัวมาเลยไหม
สิ่งที่เราหน้าเนี่ยทายามาทักทรวงอะไรเลยหูเสียงที่ไม่ดังกี่ยามาเอซีซีเป็นทัดตัวอะไรเลยเนี่ยไม่จำเองเนี่ยพิสูจน์ดูดีโอยันเซย์ลุยงนอริยาพิเลยจะคือโอยันเซย์ทันตัวพิจารณาอย่างไรอาทิตย์นี้ปัจจุบันเลยเสียช่วยในการกันสักองค์หนึ่งไม่ต้องพิสูจน์ตัวไปเฮ้ปัจจุบันไม่ต้องพิสูจน์ตัวไปเหรอเขาไปเสียช่วยในการกันจบก็หูเสียงและจะจังที่สองตัวไปฮ่า อุยันเซ่ลูกคนนี้ออนไลน์มีบ้างอีอุยันเซ่ตีตัวมีออนไลน์ท่าตีจะเป็นปุ๋ยเจ้าเสียกองตัวเชจ้าเทียชาปอลอยนี่บ้างอีตัวอีกทีใดตัวอีนี่อาอุยันกูรวยพียงปีเอียมีล้ออุยันเซ่ตีตัวไปใส่ท่าตัวบัวกูไปร้องมาเล่นเล่าสองช่องกันเลยมีมาเข้าบ้างเนี่ยพี่เขาเก็บไม่ใช่ป่ะอุยันเซ่งามาจากเงี้ยที่กูยาวหลายเลยไหมเขาเก็บตัวยาวหลายงานเยอะแต่รู้แล้วอุยันเซ่งาอุยันยาวหลายเลยนี่ตัวมีบอลเล่ายามีกูเปียบยาวหลายเลย หูเสียงกูตาต้องใช่ไหมงั้นคือแทบปุ๊บไปแล้วจีวัดดูแต่ละมาไปเก๋งั้นเพื่อตลอดแต่ตัวเองไม่ได้เลิกไปหรอกก็มาไปเสียโอ้ยเสียดีนี่จางกี่อาทิตย์หูเสียงยังไม่ลาไปจู่ๆช่างเต้ทักขวาตัวเลยหรอเองเช่นกูนี่จางกี่อาไปเช่เพียงเลยตัวไปนี่จางกี่อาไปเช่มาโอ้ยเสียงไม่เอาตัวไปหูเสียงพิลาเลยเลยหูเสียดีนี่จางกี่อาไปเช่ พี่ลาตีเน่ลู่แดงปีกันส่วนเจเจมียงกูจะสั่งพี่ลาอีโอ้ยเซนพี่ลูกเคยตีลงงานด้วยเน่ซึ่งจะแบกกองเราเด้จ้าจ้าอย่ามาจามีเชนด้วยมาเว่หูเซนตีเนมเอซูทว่าลาลีโอเร่ช่วยในการกายพี่กูเอตัวตีกันยัดตีแต่งโลกาตัวใหญ่แค่ตัวเร่เอพี่ยองแต่งธรรมะเนี่ยเสกเวนซาลาจารีเอเจนยิงแต่งนี่เร่แต่งโลกาด้วยเราชามุดคือพี่ปอลาตีมเข้าปลาช่วยในการกายอ่ะพี่สิพี่ลายตัวเจ้าส่งเซนลาลีค่ะ หูเสียงกูแต่งโลกาตามยาก็ยุบอยู่ละจ้าเลยเสวยซาลาจ้าเลยทุกดอกเดียวมาแต่งโลกาตะคือเราเสวยมือจ้าเลยมันนี่แรงแล้วเอาทุกชาติอภิเษกคือเชฟบอลนี่เลยทุกเพียบมาที่สานีนางเนี่ยเป็นแต่นี่เลยเลยที่สานีนางดีช่วยในการกันเจ้าอีตัวต่อไม่สวยมีอภิจารีที่สานีนางก็ช่วยในการกันเจ้าเนี่ยเป็นแต่ปีหูเสียงกูยังใส่ผู้เส้นคอไล่ลีต่อค่ะ สบายวันจีด้วยลูกต้องยาวไม่ได้เชื่อใจทางในจ้าวเลยทุลุต้องยาวมาโอ้ยเสียงจู่กูพอเนี่ยเชื่อเสียงดูพิจารีหูเสียงสุดเลยก็เลยอ่ะที่เราต้องไม่เจ้าเสียกองตลาดจงละจุ้ยไปงั้นไงจะจุ้ยเนี่ยตัวเราเจ้าเสียกองเนี่ยรู้จักมั้ยจะมาจุ้ยผู้ใดบ้างคิดยังไงเนี่ยกูตัวเราอยู่ทะเลสุวรรณคิดยังไงเราผู้สิ้นทะเลเจ้าก็จะไม่เจ้าสิทาราบ้างตัวเราชอบไปไหนไปแต่เราการในยันได้ไปไม่เลยบ้างแต่เจ้าก็ในเชื่อเสียสุวรรณ เจ้าเก่าในเชื่อเสียสุวรรณเจ้าเก่าช่วยในการกันก็เราเชื่อเนี่ยจ้าวีแต่เจ้าทางงานไปเชื่อใจเด็ดเดี่ยวว่าคือเราหูเสียงก็เชื่อใจเป็นหลายปีเลยช่วยในการกันเจ้ามาแต่สานีน้องสุดเลยตัวต่อไม่ช่วยเนี่ยสุดเลยแต่สานีน้องอ่ะแต่เราก็มาไม่ช่วยพ่อแม่เลยลูกชิลูกกันเลยแม่เลยแต่รู้ว่าหูเสียงก็ละไปจีนี่จะมาเผาผู้เจ้าก็ทำอะไรจะมีบารีหูเสียงก็แต่สานีน้องก็ส่งมาเลยแต่เราก็คือเราองค์ชั่วเราไม่เว้ แต่โลกาตาลิกาจะดูไปกูไม่เอาเลยมั้งล่ะไม่รู้จะไหนมั้งล่ะที่กี่สาวจะมาพูดว่าอะไรบ้างหูเสียงก็อารมณ์กูพิเศษตัวมาเลยไหมจะต้องทำอะไรบ้างใช่จ้าวะลงกระเด็นในบ้านในเซรงกาลูแต่โลกาตะกูลงกูพิเศษไหมมหาบรรลุลูซาติยาชอบบอกลาบิลูสุนัยเน่ตัวที่หูเสียงในปัตตาบีลิลีนันเน่ดุยโตเซนซานในจาวารีในจีพิจารณาเน่เว้นใจตะกูลงตายยาลาบานี่เองตัวต่อ ตองกงลีบอดเวมาจามีอายุสูงอจีแทนต่อไต้เป้พี่ปอลารามีช่วยในการกันเจ้าอีตัวต่อไม่สวยมีพิจารณาต่อที่สานีนาดีซึ่งยิ่งเชื่อว่าอุสังกุสังขอไล่บาบีที่สานีนาหูแต่งโลกาในเชื่อเชื่อเราเจ้าจานีต่อแต่งธรรมมีพิจารีมาเก่าตัวไปเก่าตัวเก๋แต่งโลกาจูมีที่สานีนาดีแต่งโลกาทำยาอิจฉาอยู่เต็มหูแค่อยู่ยาเสพตัวมีอะไรพิบีได้เชื่อกูสูหูเสียงในเชื่อใจบุ ยาวสีลาจาบาบีอาเทียมยาดูยุยกงซงตัวบีในอุนิมาเก้าเกี่ยวตัวมีจ้าลายในมอเตจิงตัวบีเยาวสีลาโรมีทุเจมาจังกงบอกตัวว่ายังวิเศษท่าตัวลุงเงี้ยเดียวจ้าลายทุลุงเงี้ยมาอยากคุยตลอดแต่งโลกาด้วยเจ้าจ้าลาตัวหูเสียงเป็นเฉลยโดยหูเสียงยาวลาตีกูมีเนาะเอพิวในอันนั้นแต่งธรรมะมีเล่าเล่าช้าช้าเฉลยจ้าลายอันนั้นยาวแต่งธรรมะมีก็หูเสียงกูจีก้า แต่พอจะตัวตุ้มยาชิดแล้วอาทิตย์ตัวจะตุ้มยาเลยชิดเลยหูเสียงที่เงยเวียนนู่นเนี่ยต่อลุงเงี้ยเดียวพี่เนี่ยเจนจางไป
အဖြူရောင်တိုင်းသမားများကဟူဆန်းကိုစိတ်ဝင်စားစွာအကဲခတ်တင်နေကြပါ၏။အင်းများငယ်ရွယ်နှုတ်နေသောလူငယ်တယောက်သည်တိုင်းလောကကိုချင်းချောက်လာခြင်းကိုမယုံနိုင်အောင်ဖြစ်နေကြလိမ့်မယ်။ပရိသတ်များကနာစင်ခရရတဲ့တိုင်းဝတ္ထုဇလံတပုတ်ကတော့ဆန်ဖြူချင်းတဲ့နဲ့စိတ်တလုံးရှင်ဆိုတဲ့တိုင်းဝတ္ထုဇလံလေးကိုနာစင်ခရရပဲဖြစ်ပါရယ်။ဆက်လက်ပြီးတော့ပရိသတ်ကြီးကဇလံလေးရဲ့စက်သိမ်းပိုင်း